안녕하세요. 선악어 이론기를 공유하는 도침약선입니다. 오늘은 멈추지 않는 발작적 기침, 만성기침, 그리고 천식을 효과적으로 멈추는 방법에 대해서 이야기를 해보려고 합니다. 특히 코로나 시기 이후에 이런 호흡기 질환으로 고통받는 분들 정말 많아졌는데요. 오늘 영상을 통해 그 해결책을 한번 이야기해 보도록 하겠습니다. 코로나 이후로 많은 분들이 호흡기 문제를 겪고 있는데요. 기침이 계속되는 분들, 인후 이물감에 시달리시는 분들, 천식이 악화된 분들, 특히 밤에 잠을 잘 못 잘 정도로 심한 발작적 기침은 삶의 질을 크게 떨어뜨립니다. 혹시 유퀴즈에 출연하신 과학 커뮤니케이터 궤도님의 이야기를 들어보셨나요? 궤도님은 이 발작적 기침 때문에 촬영이 힘들 뻔 하셨다고 합니다. 스테로이드를 사용해서 겨우 촬영을 마치기는 했지만 부작용으로 영상 내 얼굴은 부어있는 상태였죠. 간단히 예를 들어 보겠습니다. 잔디밭과 사막을 우리가 한번 생각을 해볼게요. 습도가 적절한 잔디밭에는 먼지가 잘 날리지 않지만 건조한 사막에서는 작은 자극에도 모래가 날리게 되죠. 우리 폐도 마찬가지입니다. 이 윤활액과 수분이 부족한 상태에서는 작은 자극에도 기침이 쉽게 발생하죠. 스테로이드 외에도 만성기침, 간헐적 기침, 천식을 치료할 수 있는 여러 방안이 있지만 제가 가장 추천해드리고 싶은 것은 바로 맹문동이라고 하는 약재를 사용하는 것입니다. 기침, 천식을 치료할 때 가장 필요한 것이 바로 폐 건강 자체를 개선을 하고 폐에 부족한 진액을 보충해주는 것인데요. 한의학에서는 이 역할을 담당하는 대표적인 약재로 맹문동을 사용합니다. 맹문동은 이 말라버린 폐를 촉촉하게 만들어주고 부족한 윤활액과 수분을 보충해주는데 아주 탁월한 효과가 있습니다. 물론 맹문동 그 자체만을 섭취하는 것만으로도 호전될 수 있겠지만 다른 치료를 함께 병행하는 것이 더욱 효과적입니다. 저희 병원에 방문하셨던 50대 남성분의 사례를 소개해 드릴게요. 이분은 폐결핵, 폐렴, 천식 등 수십 년간 폐 질환으로 고생하셨습니다. 양방 치료를 계속 받았지만 증상은 점점 악화되었습니다. 저에게 내원해 주셨을 때 기간을 3개월로 잡고 치료를 시작을 했습니다. 그런데 치료는 첫 주부터 효과를 보시기 시작했습니다. 밤마다 잠을 못 이루게 했던 발작적 기침이 10에서 3 정도로 감소를 했고요. 그 결과 면역력도 올라가고 삶의 질도 눈에 띄게 개선되었다고 하셨습니다. 이 환자분은 도침 치료, 약침 치료, 그리고 맹문동을 포함한 체질한약 복용을 병행하시면서 폐 건강을 회복하는 데 여러 치료를 집약적으로 받으셨습니다. 이 환자분은 3에서 6개월 내로 앞으로 폐 기능이 충분히 좋아질 것으로 보고 치료를 진행을 했습니다. 이 환자분은 치료가 종료된 지 이제 한 2년 정도가 넘었고요. 증상 확인을 위해서 3개월에 한 번 정도 내원을 하고 계십니다. 이제는 호흡기 상태가 거의 반영구적으로 건강하게 돌아오셔서 더 이상의 치료가 필요하지는 않으신 상태입니다. 이전에 한약 복용 경험이 있으신 환자분들께서 종종 이런 질문을 하시는데요. 사실 이는 매우 자연스러운 일입니다. 왜냐하면 같은 약재라도 누구에게 어떻게 쓰이느냐에 따라 효과가 달라지기 때문입니다. 마치 같은 밀가루로도 어떤 요리를 하느냐에 따라서 맛이 달라지는 것과 같다고 할 수 있죠. 한약에서 가장 중요한 것은 개인의 체질과 증상에 맞춘 맞춤 처방입니다. 맹문동 자체가 폐 건강을 개선하고 진액을 보충해주는데 탁월한 약재임은 분명하지만 이 약재가 다른 약재들과 어떤 비율로 조합되느냐, 어떠한 형태로 복용되느냐가 그 효과를 결정짓는 핵심입니다. 따라서 만약 기존에 맹문동이 들어간 한약을 복용해도 효과를 보지 못하셨다면 그것이 1:1로 맞는 맞춤 처방이 부족했기 때문일 가능성이 높습니다. 개인의 체질에 꼭 맞는 처방만이 몸의 균형을 되찾아줄 수 있다는 점을 꼭 기억해 주시기를 바라겠습니다. 오늘 영상에서는 발작적 기침과 만성 기침의 원인부터 효과적인 치료 방법까지 이야기를 해봤는데요. 기침으로 고통받는 날들이 길어질수록 몸과 마음도 지쳐가기 마련입니다. 하지만 작은 변화를 시작한다면 그 고통에서 벗어날 길이 반드시 있습니다. 특히 오늘 소개해드린 체질 맞춤 처방 치료는 단순히 증상을 억제하는 게 아니라 우리 몸이 스스로 회복할 수 있도록 돕는 방법이니 꼭 한번 고려해 보시길 바랍니다. 여러분의 기침 수도꼭지를 꽉 잠글 수 있도록 더욱 노력하겠습니다. 지금까지 도침약선이었습니다.